안녕하세요. 오늘 날씨가 엄청 더운데 예초기를 돌려야 돼요. 마당에 풀이 너무 많이 자라가지고 그러면 예초기를 한번 돌리러 가보겠습니다. 여러분 이제 예초기를 돌릴 거예요. 저희 집이 바닥에 돌이 되게 많아요. 칼날로 되어 있는 걸로 하면 돌에 부딪혀서 칼날이 부러져가지고 날라와서 다칠 수도 있고 해서 이 날로 하고 있어요. 이거는 안전해요. 위험하지도 않고. 칼날이 있는 예초기는 산소 깎을 때 쓰고 있고, 근데 단점이 돌에 부딪히면 잘 부러지고 휙 날아가기도 하고 막 그래요. 그럼 그거 찾느라고 짜증나. 이거는 캐모마일 차인데 민트 잎 넣어서 먹으면 엄청 화하고 시원하고 맛있는 것 같아요. 여름에 인터넷에서 구매를 했는데 이렇게 하는 건가? 오! 잘 짜게지네. 이번엔 좀 더 큰 거? 큰 거는 안 되겠죠, 그렇지? 작은 걸 해야겠어. 잘라주고요. 우와. 오, 잘 잘라지네. 와우. 오. 오. 그러면 생선을 구워 먹을게요. 완전 마음에 드는데? 너무 얘가 눈을 뜨고 있어가지고 좀 그러네. 이렇게 놓으면 더 잘 익겠죠?